హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ స్మార్ట్ కిల్ మెహరీన్. సో ఫ్రెండ్స్, ఈరోజు నేను మన వీడియోలో బ్రెడ్తో వెరీ సింపుల్ అండ్ ఈజీ స్నాక్ రెసిపీ నేను మీతో షేర్ చెబుతున్నాను. సో దానికి కావాల్సిన పదార్థాలు వెరీ సింపుల్ ఇంగ్రీడియంట్స్తో మనకి బ్రెడ్తో స్నాక్ రెడీ అయిపోతుందండి. సో దానికోసం నేను 4 బ్రెడ్ పీసెస్ తీసుకున్నాను. మీకు ఇంకా కొంచెం ఎక్కువ బ్రెడ్ పీసెస్ కావాలంటే మీరు తీసుకోవచ్చండి, నో ప్రాబ్లం. సో దీన్ని నేను స్క్వేర్ షేప్లో కట్ చేసుకున్నాను. మీ ఇష్టం వచ్చిన పీసెస్లో మీరు ఏ షేప్లో అయినా కట్ చేసుకోవచ్చండి, నో ప్రాబ్లం. అండ్ దెన్ ఇప్పుడు నేను ఒక కడాయిలో 1 టేబుల్ స్పూన్ ఆఫ్ బటర్ యాడ్ చేశాను. మీరు బటర్ కానీ ఆయిల్ కానీ ఏదైనా యాడ్ చేసుకోవచ్చు. బటర్ యాడ్ చేయడం వల్ల ఏమవుతుందంటే ఇంకొంచెం టేస్ట్ అనేది ఎన్హాన్స్ అవుతుంది. ఇందులో మనం బ్రెడ్ పీసెస్ని జస్ట్ షాలో ఫ్రై, లైట్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలన్నమాట. ఎక్కువ కదిలిస్తూ ఉండకండి. ఎక్కువ కదిలిస్తే ఏమవుతుందంటే బ్రెడ్ అనేది విరిగిపోయే ఛాన్స్ ఉంది. సో అందుకని లైట్గా ఫ్రై చేసుకోవాలన్నమాట, షాలో ఫ్రై, లైట్ బ్రౌన్ కలర్ వచ్చేంత వరకు. సో ఫ్రెండ్స్, చూసారు కదా, ఇలా మనకి కొంచెం లైట్గా ఫ్రై అవ్వాలన్నమాట. సో తర్వాత దీన్ని మనం ఒక ప్లేట్లో షిఫ్ట్ చేసేసుకుందాం. ఇప్పుడు మనం సేమ్ కడాయిలో 1 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ యాడ్ చేశాను నేను. అందులో 1/2 టేబుల్ స్పూన్ జీరా యాడ్ చేశాను. అండ్ 3 or 4 గార్లిక్ యాడ్ చేశానండి. గార్లిక్ ఒక మంచి టేస్ట్ ఇస్తుంది మన రెసిపీకి. వీటిల్ని కొంచెం ఫ్రై చేసుకుందాం. తర్వాత నేను ఒక లార్జ్ ఆనియన్ యాడ్ చేశాను, ఉల్లిపాయ యాడ్ చేశానండి. ఇవి కొంచెం డార్క్ బ్రౌన్ కలర్లో వచ్చేంత వరకు, లైట్ బ్రౌన్ కలర్లో వచ్చేంత వరకు మనం ఫ్రై చేసుకుందాం. సో ఇది కొంచెం ఎక్కువ టైం తీసుకోకుండా త్వరగా అయిపోవాలనుకుంటే కొంచెం సాల్ట్ యాడ్ చేసేయండి, తొందరగా మగ్గిపోతాయి ఆనియన్స్ అనేవి. సో ఈ రెసిపీ వెరీ సింపుల్ అండ్ ఈజీ అండి. పిల్లలకి మనం టీ టైమ్స్ స్నాక్స్గా ప్రిపేర్ చేసి ఇవ్వచ్చు అనమాట. చాలా ఇష్టంగా తింటారు. అండ్ బ్రెడ్ కూడా చాలా హెల్దీ కదా. సో అలాగా మనం ఈజీగా చేసుకోవచ్చు అనమాట. నేను ఇప్పుడు ఒక 1/2 టీ స్పూన్ చిల్లీ సాస్ యాడ్ చేశాను. అండ్ 1/2 టొమాటో కూడా యాడ్ చేశాను. సో దీన్ని బాగా మిక్స్ చేసుకోవాలన్నమాట. తర్వాత చిటికెడు పసుపు యాడ్ చేశానండి. అండ్ తర్వాత 1 టేబుల్ స్పూన్ ఆఫ్ చిల్లీ పౌడర్ కూడా యాడ్ చేశాను. యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. సో మిక్స్ చేసుకున్న తర్వాత 2 టేబుల్ స్పూన్ ఆఫ్ టొమాటో సాస్ యాడ్ చేశానండి నేను. అండ్ నెక్స్ట్ సమ్ కొరియాండర్ లీవ్స్, కొంచెం కొత్తిమీర యాడ్ చేశాను. నెక్స్ట్ మనం ఇప్పుడు ఏవైతే మనం ఫ్రై చేసుకున్న బ్రెడ్ పీసెస్ ఉన్నాయి కదా, సో అవి ఇందులో యాడ్ చేసేద్దాం. యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఈ గ్రేవీ అదంతా కూడా బ్రెడ్ పీసెస్కి బాగా పట్టేంత వరకు మిక్స్ చేసుకోవాలి. తర్వాత లాస్ట్లో కొంచెం బటర్ యాడ్ చేయండి, చాలా బాగుంటుంది అండ్ చాలా టేస్టీగా ఉంటుంది. సో అంతేనండి, వెరీ సింపుల్ అండ్ ఈజీ బ్రెడ్ రెసిపీ రెడీ అయిపోయింది. వెరీ క్రిస్పీ అండ్ టేస్టీగా ఉండింది. If you like my video, please like, share, comment and please subscribe to my channel. Bye friends.